ফাইজ্জন, যদি, কিন্তু, এবং, ও, অথবা, সুতরাং, তবে, এমপি সাব ওর লগে আছে। যিয়ানর লাই ভিতরে ডর আছে, অনরা ন বুইজ্জন এমপির উদ্দি কিয়া নাই। এখন রফিক সাব আছিল সর্বদলীয় মানুষর গ্রহণযোগ্য ব্যক্তি, এখন ওর মাইয়া 5 বছর মহিলা এমপি আছিল, ইয়া সরাসরি শেখ হাসিনার ডইল্লা এমপি। ঠিক আছে না? সুতরাং চেয়ারম্যানর উত্তর ফটিকছড়ি ন, সমগ্র ফটিকছড়ির ভিতরে সবচাইতে প্রিয় অইলদে জানে আলম চেয়ারম্যান সাব। কার? বর্তমান এমপির। উপস্থিত অইয়্যন যে চেয়ারম্যানর চেহারা চাইবার লাই। ঠিক ন? চেয়ারম্যান আই গিয়ে, ঠিক ন? ইবা ফটিকছড়ি উপজেলা চেয়ারম্যান সমিতির সাধারণ সম্পাদক তিনবার। ঠিক আছে না? দাঁতমারার মানুষর বেগ্গুনর ভোটে তিনবার। ঠিক ন? আগামীবার অইলে হত অইবো? চাইরবার। তবে আজিয়া আঁই হতা হইতাম না, আঁই সিটাইঙ্গে ফোয়া, অক্কল হতা জানি। কিন্তু আজিয়ার হতা হইতে, যেডের ফোয়া এডের হতা হইতে, ঠিক আছে না? আঁরাত্তে দরকার যে আজিয়া বউত দিন পরে রাস্তা আইবে। আঁর মামা আইস্যে, অনরা মনর দুঃখ বুইজ্জুন, এই দিন দিন ন, আরো দিন আছে, এই দিনই নিয়ে যাবে সেদিনের কাছে, ঠিক আছে না? আজিয়া যে আঁর এলাকার ফোয়ালে তরুণ সংঘ নাম দিয়ে, এ হাসনাবাদর সবচাইতে পূর্ব হাসনাবাদর মানুষর শিক্ষাগত যোগ্যতা এখন সামনের দিকে এগিয়ে যার, ঠিক না? আজিয়া আঁরার ফোয়াল চিটাং ভার্সিটি অইতে ঢাকা ভার্সিটি পর্যন্ত লেখাপড়া গরের। এগুন আগামী প্রজন্ম এমপির নেতৃত্ব দিবো যেন। আঁরা অনরা বেগ্গুনে দোয়া গইজ্জুম, আঁরা চেয়ারম্যান সাবরে দোয়া গইজ্জুম, চেয়ারম্যান সাবরে দোয়া গইজ্জুম যে সুস্থ থাইবার লাই। অনরারে এক্কান হতা হই, সাতখান ইউনিয়নর বাজেট 22-23 অর্থ বছরত এডে অইয়ে। আব্দুল্লাপুর, অনে বেগ্গুন শিক্ষিত জানির, এখন ফটিকছড়ি যন। আব্দুল্লাপুর, জাফরনগর, সুয়াবিল। আঁই ইউনিয়ন সাতখানর বাজেট দাঁতমারা আইস্যে যিয়ান হইজ্জি। আর ফটিকছড়ি উপজেলাত ইউনিয়ন ভুজপুরর ওসির ক্ষমতা যেদ্দুর, কোতোয়ালির ওসির ক্ষমতা এদ্দুর। কিন্তু কেকেআর চ্যানেল, বিভিন্ন চ্যানেল, চ্যানেল ইবার উদ্দি হনো চ্যানেল নাই। আঁরা বেগ্গুন এখন হাসনাবাদর মানুষ, মানুষে ভুল গরে, মানুষে শুদ্ধ গরে। আঁরা এখন বুঝিত পাজ্জি, হডে গেলে আঁরার রাস্তা পাক্কা অইবো। কেনে হন পথে গেলে রাস্তা অইবো, হারে চেয়ারম্যান বানাইলে রাস্তা অইবো। আঁরা হনো দল বল নির্বিশেষে ন বুঝি, ইয়ত আজিয়া বহু দলর, বহু সংগঠনর মানুষ উপস্থিত অইয়ে। আজিয়া ফোয়াগুন পূর্ব হাসনাবাদ তরুণ সংঘ নাম দিয়ে, আঁই আঁর মামারে হইয়ুম যে অনে, ইনশাআল্লাহ এক্কান গইত্তে দুইয়ান গরন। ইতারা এক্কান চাই, আঁই রাস্তা ইবা চাইর। ও মসজিদত যাইবার লাই সুযোগ অইবো। আল্লাহ দিলে দেইবা যে ইবাও গরিবো। কি হন অনরা? অনরার কাছে আবেদন, ওরে দোয়া গরিবেন সুস্থ থাইবার লাই। জেলা পরিষদ, ওর জাগা বেগর উদ্দি, চেয়ারম্যান বেগ্গুনর উরে। উপজেলা পরিষদ, সচিবালয়, হডে যাইয়েরে যে এত বাজেট আনে, সোয়ান হাতখান ইউনিয়ন বাদ দি, হইবার মতন ন। হনে গিয়া কিছু মনে ন গইজ্জন, যদি, কিন্তু, এবং, ও, অথবা, সুতরাং, তবে, এমপি সাব ওর লগে আছে। যিয়ানর লাই ভিতরে ডর আছে, অনরা ন বুইজ্জন এমপির উদ্দি কিয়া নাই। এখন রফিক সাব আছিল সর্বদলীয় মানুষর গ্রহণযোগ্য ব্যক্তি, এখন ওর মাইয়া 5 বছর মহিলা এমপি আছিল, ইয়া সরাসরি শেখ হাসিনার ডইল্লা এমপি। ঠিক আছে না? সুতরাং চেয়ারম্যানর উত্তর ফটিকছড়ি ন, সমগ্র ফটিকছড়ির ভিতরে সবচাইতে প্রিয় অইলদে জানে আলম চেয়ারম্যান সাব। কার? বর্তমান এমপির। সুতরাং রাস্তা শুধু আজেলা ফাড়া অইবো যেন, এই উত্তর ফাড়া, দইন ফাড়া বেগ্গুন অইবো। অনরা বেগ্গুন দোয়া গরিবেন, আঁরাও দোয়া চাইর। ওরে শুধু সম্মান দিবেন, উৎসাহ দিবেন, মূল্যায়ন গরিবেন, রাস্তা আস্তে বই যাইবো গই। হনদিনে বাজেট অইয়ে হইতে পাইত্তাম না। আঁই পরিশেষে আসলে আঞ্চলিক ভাষায় কথা হইছি, আঁর গেরামত আইস্যি তো। আর আঁরা মৌ বাইনা, অনরা তো জানন, মৌ বাইনা যিয়ত, উন্নয়ন অইবো ইয়ত। ঠিক আছে না? আঁর ভাই নাসির সাবরে অনরারে গছাই দি অনরা ভোট দিয়ন। মাঝুদি যদিও গ্যাপ যায়, এখন আবার উডি গিয়ে। সামনেদি উডি যাইবার লাই ওরে এক্কানা উৎসাহ গইজ্জন। ওইবা 3 ওয়ার্ডর মহিলা, ইবা আল্লাহ দিলে খুব গ্রহণযোগ্য মাইয়াফোয়া। হতা হইত জানে, ভোট লইত জানে, কাম গরিত জানে, ইয়া হই চেয়ারম্যানে হাতত ফেলাই দিয়ে, হঅ যিয়ান গইত্তে অইলে, আঁই হালিয়াত্তুন গইজ্জুম, চেয়ারম্যানে হঅক না। ইয়ান অইয়ে যে চালাকি। ঠিক আছে না? অনে বেগ্গুন আবারও, অনে মহিলা এমপিল্লে দোয়া গরিবেন, আঁর মাইনারে দোয়া গরিবেন, অনর দাবিগিন ইনশাল্লাহ এই 2 বছরর ন, এই চলিত বছর শেষ অই যাইবো। ঠিক আছে না? হডে হইলে আর হই নুয়ারি, পূর্ব হাসনাবাদ বেগ্গুন হালা অই যন ফরিবো।